도현명 귀걸이사. 돌아가리라. 고향집 전원 황폐지려 하거늘 어찌 돌아가지 않으리요. 이미 스스로 마음을 육신의 종노릇하게 만들었거늘 어찌 서러워하며 홀로 슬퍼하기만 하겠는가. 지나간 일은 이미 돌이킬 수 없음을 깨달았지만 앞으로는 바른 길을 좇을 수 있음도 알았노라. 사실 길을 잘못 들어 헤맸지만 그리 멀리 벗어난 것은 아니니 이제 깨달아 바른 길을 찾았고 어제까지의 지난 날이 그릇되었음을 알겠노라. 배는 흔들흔들 경쾌하게 나가고 바람은 살랑살랑 불어 옷자락을 날리네. 길 가는 사람에게 앞길을 묻고 새벽빛 희미하니 이를 안타깝게 여긴다. 마침내 저 멀리 우리 집 대문과 처마가 보이자 기쁜 마음에 뛰듯이 집에 당도하니 머슴아이 나를 반기고 어린 것들은 나를 맞이하는구나. 뜰 안에 세 갈래 작은 길에 잡초가 무성하지만 소나무와 국화는 아직도 꿋꿋하네. 어린 놈 손잡고 방에 들어오니 항아리엔 향기로운 술이 가득 술단지 끌어당겨 나 스스로 잔에 따라 마시며 뜰의 나뭇가지 바라보며 기쁜 표정 짓는다. 남쪽 창가에 기대어 마냥 마음을 푸니 무릎 하나 드릴 만한 작은 집이지만 편안함을 알겠노라. 날마다 동산을 거니니 하루의 취미가 되고 문이야 달아 놓았지만 항상 닫혀 있네. 지팡이에 늙은 몸 의지하며 발길 멎는 대로 쉬다가 때때로 머리 들어 먼 하늘을 바라본다. 구름은 무심히 산골짜기를 돌아 나오고 날기에 지친 새들은 둥지로 돌아올 줄 아는구나. 저녁빛이 어두워지면 서산에 해가 지려 하는데 외로운 소나무를 어루만지며 서성이 놀아. 돌아가리라. 세상과의 사귐도 속세와의 어울림도 끊으리라. 세상이 나와 서로 어긋나 맞지 않거늘 다시 수레를 몰아 벼슬길에 나간들 무엇을 구할 것인가.
친척 이웃들과 즐거운 정담 나누고 검은 꽃 타고 책 읽으며 시름 달래리. 농부가 내게 와 봄이 왔다고 알려주니 내일은 서쪽 밭에 나가서 밭을 갈리라. 때로는 술에 불러 몰기도 하고 때로는 조각배 띄워 노를 젓는다. 깊고 굽이진 솔짜기도 찾아 나서고 험한 산을 넘고 가파른 언덕길도 지난다. 물오른 나무들이 싱싱하게 자라고 샘물은 퐁퐁 솟아흘러 내리네. 만물이 제때 만난 것을 부러워하며 나의 인생살이 다해감을 탄식하노라. 아서라, 이 몸 세상에 머물 날 얼마나 되리요? 어찌하여 가고 머무는 것을 마음에 맡기지 않는가? 무엇 때문에 허겁지겁 어딘가로 가려 하는가? 부귀는 내 바라는 바 아니요. 죽어 신선 나라에 태어나기도 바라지 않을지니. 날씨가 좋으면 혼자 거닐기도 하고 때로는 지팡이를 세워놓고 김 메고 흙을 북돋운다. 동쪽 언덕에 올라 길게 휘파람 불고 맑은 시냇가에 앉아 시를 지키도 한다. 잠시 조화의 수레를 탔다가 이 생명 다하는 날 돌아갈지니 주어진 천명을 즐길 뿐 무엇을 의심하고 망설이랴.